ารย์ เปิ้นเอาป้อจ้อยไปซอก่อนนะเนี่ย เอาป้อจ้อยไปซอก่อนเน่อ ครูบาวัดวังสิงห์คำอะ ครูบาในวังเปิ้นเอาป้อจ้อยหมดนะ ปุโร น้ำต๋านี่ปอจะลื่นลานน่ะ กาดอกตุ๊ลุงเกยฟังนะ แม่ครูซอบัวซอนเมืองเป้าก็เหมือนกั๋นนะ เปิ้นก็เกยซอนะ อันนี้เป๋นค่าวหามคุณแม่เน่อ โอ้ ดังแตนเฮ้ย เปิ้นบอกว่า ลูกเต้าตังหลาย หื้อได้ฟังไว้ อาตมาม่อนไท้จักเล่าไขจ๋า พระคุณมารดาแม่มาเล่าอู้ ลูกเกิดออกมา อี่แม่มีใจ๋จื้นสู้ เป๋นดีอินดูเจ้นล้ำ อดกั้นอาหารคาวหวานหลายครั้ง กิ๋นแต่ปี่ต้มพริกดำ กำปิแลหาบ่ได้กิ๋นหยัง กั๋วสาบเติงดังผิดเดือนเป๋นบ้า กั๋วบ่มีใผเลี้ยงดูลูกข้า ปุตตาธิดาลูกน้อย คนอื่นหมื่นแสนหลายปันหลายร้อย บ่เต้าแม่เจ้าสักคน ลูกเหย ลองกึ๊ดนึกดูเหตุผล ได้เกิดเป๋นคนย้อนแม่ของเจ้า ลูกเกิดออกมายังบ่ได้กิ๋นข้าว ได้แต่มัวเมาร่ำร้อง ลูกเจ็บไหนหา เจ็บขาเจ็บต๊อง แม่เฝ้าอยู่หั้นเจยจม น้ำอ้อยน้ำมิ้นนมข้นนมผง บ่เต้าน้ำนมมารดาสองเต้า ลูกได้ดูดกิ๋นจ๋นอิ่มตังข้าว แม่ยอมซบเซาแต่ตัก แม่สู้พ่ายผอมถนอมความฮัก อั่วฟักอยู่หั้นจ๋ำเจ เลี้ยงดูลูกน้อยบ่ได้หันเห อุ้มจ่อมในเปหลับเต๊อะลูกหล้า ลูกม้อยหลับไป อี่แม่ล่นไปซักผ้า อิดหิวโรยราฟั่งฟ้าว ฝนตกสุยๆ ผ้าอ้อมมอกยาว ดังไฟตากแห้งห่มขวัญ ลูกตื่นแถมแล้ว กั๋วลูกจักกวน อุ้มสีลำดวน อาบน้ำป้อนข้าว อี้นะ ดู ฟังครูบาในวังเปิ้นจ้อยเนี่ย โอ้ย มันเข้าอกเข้าใจ๋แต๊ๆ กัดอกบ่นาศรัทธา อันนี้ตุ๊ลุงว่ามาเลยนะ ตุ๊ลุงว่าเป๋นธรรมดามาเลยนะ ลางพ่องเกิดมาดาปอจะเฒ่า บ่ฮู้บุญคุณอ่อนน้อม ถามเตะถามตี๋เป๋นไม้เป๋นค้อน พ่องยังถามเข็นฆ่าฟันแตง กึ๊ดฮอดแม่ฮักเหมือนแก้วเหมือนแสง มดง่ามมดแดง อี่แม่บ่หื้อได้ใก้ ลูกเจ็ดแปดคนแม่ทนเลี้ยงได้ จ๋นเจริญวัยใหญ่แล้ว ส่งไปศึกษาบ่หื้อกาดแก้ว ลวดไปดื่มเหล้าเมาเบียร์ เฮียนมานักล้ำเอาขว้างในเหีย มีผัวมีเมียซ้ำบ่มาใก้ เมื่อแม่เจ็บเป๋นหนาวเย็นเมื่อยไข้ เจ้าตึงบ่มาใจ๋แถมซ้ำ ทีสมบัติหลักฐานไฮ่นาป่าตัง ลูกยังหวังได้คนเดียว น้ำต๋าแม่ตกอกแม่เป๋นเปียว ทีแม่คนเดียวลูกเลี้ยงบ่ได้ อี่แม่ก็กึ๊ดไปกึ๊ดมา มันเป๋นดีใค่ไห้ มันเป๋นกรรมอันใดเจ้นล้ำ ทีลูกตุ๊กข์จ๋นแม่ทนจ้วยกำ แม่มีแต่หื้ออภัย ความฮักอย่างนี้จักไปหาไหน จักมีใผคนใดมาเหมือนแม่เจ้า ลูกหลานฟังเนอ จ๋ำเนอลูกเต้า แม่ของเฮาก็คือแม่พระ ความกตัญญูขอจะไปละ อันนั้นมันเป๋นร่มแก้วโพธิ์ไทร แม่เจ้าต๋ายไปแล้ว เจ้าจักไปเปิ้งใผ สุดประเทศไทยเปิ้งใผตึงบ่ได้ ปิต๋ามารดา ควรสาควรไหว้ นึกกึ๊ดบุญคุณต้านไว้ สมบัติทรัพย์สินเหลือกิ๋นเหลือใจ๊ เป๋นของแม่เจ้าตึงมวล พระคุณแม่นั้นยิ่งใหญ่กำส่วน ลูกเหยบ่ควรลืมคุณแม่เจ้า ลืมคุณแม่เจ้า นี่ โอ้ อันบทนี้หวานนักไปหน่อยเนาะ เนี่ย บุญคุณของป้อของแม่จะไปลืมเน้อ ศรัทธาญาติโยมตังหลาย เปิ้นว่า คุณดีต่อผู้มีพระคุณ คุณกตัญญูกตเวทีต่อป้อต่อแม่เนาะ ดีภริยาสามีเหรอ เปิ้นว่าดีซื่อสัตย์ รับผิดชอบต่อครอบครัว นี่ เป๋นผัวแก้วเมแสง ผัวแป้งเมฮัก เปิ้นว่าฮับผิดชอบครอบครัว บ่หื้อได้ตกตุ๊กข์ได้ยาก บ่หื้อได้กั้นได้อยากเนาะ สร้างครอบสร้างครัว สร้างเนื้อสร้างตั๋ว อยู่กั๋นแบบพอเพียง บ่ฟุ่มเฟือย บ่ก่อหนี้เนาะ บางคนเป๋นหนี้เป๋นสิน เปิ้นตุ๊กตังลูกตังหลาน ตังหนี้ตังสิน โอ้ อยู่ปอบ่ได้ ตุ๊กหมวกกั๋นน็อกพ่องเนี่ย ดีบ่หมองมัวก็คือดีเว้นจากอบายมุขนี่ ศรัทธาญาติโยม ดีจากเว้นจากอบายมุขต่างๆ นะ ก๋านพนันขันต่อนี่ก็เป๋นอบายมุขเหมือนกั๋นเน่อ ศรัทธาเนาะ หลิ้นเลขหลิ้นหวยก็เอามอกปอหื้อปอดี มอกโมนนี่ก็หลงเน่อ ไปหลิ้นนักก็เอามอก 3 บาท 5 บาทนี่ก็ปอดีเนาะ ไปหลิ้นนักเน่อ เอามอกโมนนี่ก็ ตุ๊ลุงนี่กั๋นว่าประเทศไทยมันอย่างตุ๊ลุงหมดเลยนะ ก๋องสลากนี่ยุบเลยอะ มันบ่ฮู้หมอ เอ๊ะ มันยังบ่ฮู้เหมือนกั๋น ก็เกยบอกหื้อเปิ้นได้นะ มันแล่นได้เขา เออ ตกกำเติมมากะ โอ้ เน็ตแต๊ๆ ตุ๊อันต๋อนนั้นยังเป๋นตุ๊เนาะ เป๋นคนบ้าน เป๋นคนนี่กะ วามก้าวเนาะ ว่าวามก้าวนี่มันแม่นจะก้าวกับโปโต นาบุญมันมาย้ายก๋างเอา รอบสองอะ ใผมาหาตังนอกเน่อ ตุ๊ลุงจัดวิทยุอยู่เน่อ ตุ๊ลุงจัดวิทยุอยู่เน่อ เนี่ย วิทยุชุมชนมันเนี่ย มันเสน่ห์ของมันนะ หันหมาแกว่งหางดิ๊กๆ ในรถเคิงก้าอย่างนั้นน่ะ อยู่จอดอยู่ตังหน้า อ้าว เดี๋ยวก็อู้กั๋นเน่อ ต่อไป ดีไก๋จากคุกก็คือดีมีศีลมีธรรมเนาะ ศรัทธาตังหลายตี้ฟังน้ำฟังธรรมนี่ก็มีศีลมีธรรมเหมือนกั๋นหมดเนาะ ใผบ่ลงละเมิดหยังสักอย่าง มีศีลมีธรรมเหมือนกับป้อออกแม่ออกศรัทธาเนี่ยเนาะ ติดต๋ามฟังกั๋นมาตั้งแต่ตี 3 แล้วเนี่ยเนาะ ดีผู้นำก็คือเด่น ดีเด่นพัฒนา นี่ พัฒนา ตังป้อหลวงแม่ ตังป้อหลวงกับผู้จ้วยสารวัตรแพทย์กำนัน เปิ้นก็พัฒนาในหมู่บ้าน ในต๋ำบลเฮา อยู่ร่มเย็นเป๋นสุขกั๋น มีผู้ร้าย มีโจ๋รผู้ร้ายหยังมาเบียดเบียน อยู่กั๋นต๋ามศีลต๋ามธรรมกั๋นไป มี ดีวัดวาอาราม แล้วดีวัดวานี่ดีหยัง ดีศรัทธาอุปถัมภ์ค้ำจู นี่ เนี่ย วัดวาอาราม เดี๋ยวนี้ศรัทธาญาติโยมตังหลายลองผ่อเต๊อะ ตุ๊พาวก็ทยอยเข็มไปเข็มไปเนี่ยนะ เข็มไปเข็มไปเน่อศรัทธา เพราะว่าในวัดในวาเฮาเนี่ย ซ้ำเตอเนี่ย ศรัทธาในหมู่บ้านเฮามีเป๋น 200-300 ครอบครัวปู้นน่ะ มีตุ๊พระตุ๊นเดียว ตุ๊ตุ๊นพระตุ๊นเนี่ยนะ มันสมดุลกั๋นลูก ตุ๊ก็บ่ใจ้ตุ๊บ้านเฮา ในตุ๊ต่างถิ่นหมู่เนี่ย เนี่ย อันนั้นก็หมั่นไปวัดไปวา อุปถัมภ์วัดวาอารามเน่อ วัดเฮาเดี๋ยวนี้ก็ โอ้ เปิ้นก่ำลังกึ๊ดก่ำลังสร้างก็เป๋นก่ำลังจิตก่ำลังใจ๋ ตึงบริจาคตึงแฮงก๋ายแฮงใจ๋แฮงทรัพย์นะ จ้วยกั๋นไป ดีขยันหมั่นดูเหรอ ดีขยันหมั่นดู ดีขยันหมั่นนั้นดูก็คือดีประสบผลสำเร็จในอันงาม อันงดงามแน่ อันนี้ก็เป๋นก๋านดีเน่อ ศรัทธาตี้เอาตุ๊ลุงเอามาอู้จ๋าปราศรัยหื้อศรัทธาได้ฟังกั๋นเนาะ โอ้ ตุ๊น้อยเปิ้นมาดูไปปู้นละ แต่ถ้าไปฮ้องฉันก่ะ เป๋นหยังอะนะ เป๋นหยังอะ ฉันกั๋นไปก่อน ตุ๊ลุงก็บริหารเวลาหื้อมันแล้วก่อน ใจ๋เย็นๆ เนาะ วันนี้วันเดียวมันได้นะ เออ ตำเบิดแลงก็ปะกั๋นตี้ปู้นเน่อ ตี้ฝายหินเนาะ บ่าย 3 โมง ก็จะได้เซาะเอา ยังบ่ได้ค้นคว้าเด้อลูก ต่อไปตุ๊ลุงก็จะลองเปิดสายไปเลยๆ นะ อู้ไปเลยๆ ถ้าจะโทรมาก็โทรมาเด้อ บ่าเดี่ยวนี้เพราะว่าสถานีนี่เปิ้นทยอยหยุดไปนะ อย่างดีนาวนี่เปิ้นก็ยั้งละ เปิ้นตึก 6 โมงก็หลายสถานี สถานีใดตี้ฟังกั๋นพ่องจ๋าก็ลองโทรมาเน่อศรัทธาเน่อ ว่าจะได้ฮู้ว่า เออ เปิ้นยังฟังอยู่ ตุ๊ลุงอู้บ่ได้คนเดียวนี่ อี้นะ เออ มีอยู่เน่อ อี้นะ มันเปิ้นฟังอยู่ อี้นะ ลองโทรมาเน่อ 089 955 6506 น่ะ ลุงจะอยากเข้าสักหน่อยแหละ เพราะว่าเจ้าไหนกาแฟกิ๋นแล้วนี่ ถ้ามีก็โทรมากั๋นนะ บอกว่า เออ อยู่ตางนี้ก็ฟังอยู่เน่อ อี้นะ อยู่ตางอัน เอา โอ้ ตางเมืองฝางนี่เปิ้นปิดแล้วก่ะ เดี๋ยวนี้นะ ตางเมืองฝาง ตางแม่แจ่มเนี่ย ถ้าจะปิดละ หรือว่าตางเมืองลี้ก็ถ้าจะยุติละ เจริญปอน ครับ กราบไหว้สาครับ โอ้ ป้อบุญธรรม ป้อบุญธรรมได้ก็สาธุ สาธุเน่อ ครับผม ป้อบุญธรรม ติดต๋ามร้านตั้งแต่ 5 โมงมาแล้วเน่อ โอ้ แต่ก็โป่งหนองเนาะ สังคำฟั่น ครับ โป่งหนองครับ อันฟังเจ้าแล้วเนาะ ตั้งแต่ 4 โมงอะเนาะ ครับ ตั้งแต่ 5 โมงมาแล้วครับ 5 โมงมา แต่ 5 โมงอะเนาะ โป่งหนอง ฝนตกพ่อง ป้อบุญธรรมนะบุญอะ บ่ตกก็แล้วอะ แต่หลายวันแล้วแหละ แม่นอะ ต๋อนนี้ก็เหมือนกั๋นอะ ว่านี่ต๋อนกิ๋นข้าวงานนี่สิ โอ้ย วันนี้นี่ได้หลับโมนนะ ได้หลับหอยก้ำร้อนนะ ว่าน่ะเป่งลึ่งว่ะ ฮ้อนเหลือเก่าอะ ได้กิ๋นข้าวอิ่มฮ้องก้า ปอดีอยู่นี่เฮา วันศีลนะก็ว่าก็ตะแก๋งกามันก็ทำ ปอเปิ้นขึ้นใส่หน่อซุ่มให้อะ ก็ปอดีอยู่เนาะ ครับ ครับ ขอบคุณป้อบุญธรรมนักๆ ไปถึงนี้เลยเนาะ อากาศมีไปเลยๆ ปะโต้ เห็ดถอบมันก็หลักนะ กันในมันดำมันเข้าวัดเลยนะ เดี๋ยวนี้นายขาว นายดำมันเข้ามาเนาะ บุกเดี๋ยวติ้มขันโตกอะ นายขาวก็เริ่มมาละ นายขาวก็เริ่มมาละ ครับ ครับ อ้าว ขอบคุณป้อบุญธรรมนักๆ เน่อ โต้ ครับผม ป้อบุญธรรมนี่ ครับ เปิ้นแฟนคลับแต๊ๆ แฟนพันธุ์แท้ มากั๋นเฮาเข้ามาตางนี้นะ ป้อบุญธรรมเปิ้นโทรมากู้เตื้อ เจริญปอน ไหว้สาเจ้า ก็นี่ตันแล้ว อ๋อ แม่อมร เจ้า ท่าดอยคัง โอ้ ได้ฟังธรรม ได้ฟังธรรมตึงวันก็ โธ่ สบายใจ๋ดีเฮ้ย แม่นอะ แต่ว่านี่จัดตี้วัดฟังธรรมสองผูกตุ๊ลุง โอ้ ดีก่ะ มันเป๋นเดือนดับ มันเป๋นประเวณีเนาะ โอ้ งานสั่งกั๋นแล้วก็เลยจัดทำบุญนิมนต์ตุ๊ไม้สองต๋นมาเตศน์ สังคหะโลกนั่นน่ะตุ๊ลุง อ๋อ สังคหะโลก แล้วก็อัน ว่าอันฟังคืออยู่ดีมีสุขกั๋นอี้เนาะ มีกั๋นทำ มีตานสั่งตวย ตานกับหมู่บ้านเฮาเนี่ย อากาศจัดภายในเหรอ อย่างวัดพระธาตุดอยน้อย จัดภายใน เฮาบ่จัดเน่อ ก็มันจะฮีบจะหาย อันนี้เฮาหื้อมันต่อเนื่อง ประเพณีเฮามันขาดหาย เจ้า หื้อมันต่อเนื่อง เฮาจะไปตางไก๋ก็บ่ได้เด้อ ปี๋หน้าได้ปะกั๋นแล้ว อากาศปี๋หน้านี่แน่นอนเนาะ ปี๋หน้านี่แน่นอนอยู่ ว่าปี๋นี้เกียมเจ็ดปี๋ว่าจะไปหาตุ๊ลุงนี่เด้อ เว้นวรรคให้ปี๋เนี่ย เว้นไว้ปี๋ โอ้ มันเฮาก็บ่ฮู้ว่าเหตุก๋ารณ์อย่างอี้จะมีเนาะ แน่นอน แน่นอนเนาะ ก็เลยว่าก็สวดมนต์ไหว้พระกั๋นอยู่ต๋ามบ้านนี่เอง ก็ ก็ดีแล้วเนาะตุ๊ลุงเนาะ ฟังในวิทยุนี่ก็ไหว้ตวยอะนะ ขอบคุณแม่อมรนักๆ เน่อ เจ้า เจ้า แม่ก็ก๋ำลังใจ๋ตุ๊ลุงอยู่เน่อ ฟังตลอด เปิ้นว่าเปิ้นฟังกั๋นดู เอา เข้ามาใหม่เน่อ สายเจ้า เจริญปอน ไหว้สาตุ๊ลุงเจ้า แม่ฟังอยู่เน่อ แม่แสงทองเองบ่ เจ้า แม่เรือนแสนต่อเจ้า อ๋อ สุมาเน่อ แม่เรือนนี่เนาะ เจ้า บ้านแสนต่ออะ เรียนเบอร์ใหม่เจ้า อ๋อ แต่กะ เจ้า เจ้า แสนต่อ แสนต่อนี่อยู่อำเภอ แสนต่อ ตำบลร่องเคาะ อำเภอวังเหนือ โอ้ วังเหนือเนาะ เจ้า แม่ฟังเจ้าแล้วเนาะ เจ้า แม่ฟังมา 5 โมงเจ้า โอ้ ดีกะ ดีกะ เจ้า ขอบคุณ แม่กำลังใจ๋เน่อ ขอบคุณแม่เรือนแสนต่อเน่อ ตำบลร่องเคาะ อำเภอวังเหนือ สาธุ สาธุ อ้าว เข้ามาแถม เข้ามาแถม เจริญปอน เจริญปอน 99 ติดแล้วนะ ติดแล้ว แม่ตุ๊ แม่ตุ๊บ้านร่องอะ จ้า โอ้ ฟังอยู่นะ ฟังแต่เจ๊าละ ดีกะ แม่ตุ๊บ้านร่อง ขอบคุณแม่ตุ๊นักๆ เน่อ เจ้า ครับ โอ้ สาธุ สาธุ สาธุกับแม่ตุ๊นั่นเนาะ วันนี้ตุ๊ลุงมาแตนท่านพระครูบริหารเวลาเนาะ จ้วยกั๋นอู้เน่อ ตุ๊ลุงหมดเฝ้าแล้วนี่ ตั้งแต่ตี 3 มาแล้วนะ เจริญปอน สาธุเจ้าตุ๊ลุง เอ้า มาแล้ว แสนพรหม แสนพรหม ฟังแต่เจ๊าเดียว โอ้ อันญาติธรรมนักเนาะ นั่นแหละ ก็เพราะว่ามันมีเวลานักอะ จ้ะ เวลานัก เปิ้นตุ๊ลุงว่าปอสี่มีเส้น เขาอ่านออกเขียนมันก็ได้จ้ะ นั่นกะ พอศีล เจ้า มีศีลแต๊ๆ ก่อนนี่นะ โอ้ย หนีโฮงเฮียนน่ะ หนีได้ เจ้า 3 วัน ปอก็ซ้ำมัน ปิ๋นใจ๋นะ ไปเลยบ้าน ไปเลี้ยงควายมา มันถึงได้เป๋นครู เจ้า 4 วัน 5 วันน่ะ มันอ่านได้หมดอะ เนาะ นั่นกะ หนังสือเฮาอ่านได้หมด เวลาเฮาเขียนนี่มัน บางซ้ำอักขระเฮาก็เขียนบ่ถูกอะเนาะ เนาะ นั่นกะ แม่นเนาะ แม่นเนาะ เจ้า เจ้า ฟังอยู่เน้อ ก๋ำลังใจ๋นะตุ๊ลุง โอ้ ขอบคุณแม่สุธานักๆ เน้อ เจ้า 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 ก่อนนี่เปิ้นว่ากั๋นแต๊ดอก เปิ้นตุ๊ลุงเขียนนั่นหน้ากระดานแล้ว นายชัยวัฒน์ลองเขียนควายบ่ลอเนี่ย เขียนจ๋างอะ โอ้ ครูบอกง่าวอยู่ควาย สมัยก่อนเปิ้นจะว่ากั๋นดู เจริญปอน เจ้า ไหว้สาเจ้า โอ้ ยายน้อยมาต๋ามแล้ว ติดต๋ามตลอด ว่าอยู่ตังใด แม่น้อยฟังสถานีใดน่ะ เดี๋ยวนี้ฟัง 104 เนี่ยล่ะ 104.5 โอ้ เออ 104 โอ้ เปิ้นยังออกอยู่กะ เจ้า แม่นน่ะกะ อัน อ๋อ จัง วัดสายหินน่ะ ฟังเป๋นเจ้ามาเลย เป๋นเจ้ามาละ เจ้า ฟังเป๋นเจ้ามาเลย โอ้ เอ้ย ก็ต้านมหาประสิทธิ์ออกกั๋นก่อ ก็ออกแล้ว เพราะว่า 104 ต้านออกเนี่ย เจ้า อัน ก็ ยายมีคติเตือนใจ๋หน่อยนึ่งเนาะเจ้า ตี้จะติดอยู่หลังหนังสือธรรมะตี้จะหน่อยจังเกตเนาะ อ๋อ หลายตันเลย เอาเลย จงทำดีแต่อย่าเด่นจะเป็นภัย ไม่มีใครเขาอยากเห็นเราเด่นเกิน เจ้า แล้วก็แถมอย่างนึ่ง ตานว่าออกรายก๋านได้ก็อู้กำยองอนุรักษ์ไว้นะเจ้า แม่นน่ะ อย่างก่อนว่าเจ้าเนี่ย ยายตายว่าละอ่อนอยู่ฮู้จักหืมเนี่ย ฮู้จัก ถามนี่ฮู้จักอยู่เนาะ หืมนะ หุงข้าว หุงข้าวตี้เปิ้นน่ะ นึ่งข้าวแล้วมันสิฮู้ตังลุ่มนั่นน่ะ อ๋อ อ๋อ นะ เปิ้นฮ้องหุงข้าว ละอ่อนเดี๋ยวฮู้จักแหละ ฮู้จัก เขาจะได้นึ่งข้าวกันเนาะ นั่นกะ เพราะฉะนั้นกำยองเฮาอนุรักษ์กั๋นไว้เนาะ เจ้า ไหว้สาเจ้า ขอบคุณแม่น้อยเน้อ สาธุ สาธุ ตาดหื้อเข้านะกะ สะดา เจริญปอน ไหว้สาเจ้า เด็กหญิงอ้วนมาแล้ว อ้วนฟังเจ้าละกะ เอ้า ฟังประมาณ 2 โมงเกิ่งอะ โอ้ ลูกเจ้าแต๊ เพลงออกนะกะ ฟังเพลงนะกะ เปิดเพลงถูกใจ๋เนาะ เพลงสมัยเก่า เจ้า อมตะนิรันดร์กาล เจ้า เพลงสมัยเก่า เดี๋ยวนี้ก็ลองย้ายไปได้กะ ลองไปฟังก็มาแอบกะ ออกใจ๋เราเนี่ย พวกเจ้าก็มาเนี่ยเน้อ เจ้า 104 เนี่ย เจ้า วันนี้ได้รับ เปิ้นมาฮ้อง เปิ้นมาฮ้องสันข้าวนะจ้า เน้น ตุ๊น้อยเปิ้นมาอยู่ เจ้ามันจะกิ๋น แต่เปิ้นดาก็ 7 โมงปลาย 7 โมง หิน 7 โมง เจ้า เจ้า มันจะอยาก มันจะอยากเข้าเด้อ สาธุ มันมนต์ มันมนต์เอ้ยเนี่ย มนต์ มนต์นั้นเปิดสายเอ้ยเนี่ย เอาโทรมาแถม โทรมาแถม สายไก่ สายไก่ ศูนย์กั๋นไปเลย เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่เดือนเพ็ญมาแล้ว ปี้น้อง เจ้า ตังปู๊นหนองหาบ ฟังแต่เจ๊าแล้วนะเจ้า ฟังเปิ้นโทรม่วนเนาะ แล้วก็ เหมือนเหงานะเจ้าเนาะ มัน เจ้า เฮาฮู้ว่าเปิ้นตี้ไหนมา เดี๋ยวไปเมืองฝางว่ะเนาะ เจ้า เจ้า เมืองลี้ กำลังใจ เจ้า ขอบคุณเน้อ แม่เดือนเพ็ญเน้อ หนองหาบ เจ้า น้ำบ่อหลวงสันป่าตอง ตังเมืองลี้ลอ แม่เขียวเขาลอ มี ฟัง เปิ้นแดดเต็ดแล้วเนาะ เจริญปอน ไหว้สาเจ้า ยองตังใดจ๊ะนี่ ยองตังเมืองจีโลงเจ้า โอ้ แม่ครูกะ เจ้า โอ้ แม่ครูลาวัลย์โลเนี่ย แม่ครู จ๋ำได้แล้วเนาะ จ๋ำได้ จ๋ำได้ ฟังเจ้าละกะแม่ครูอะ ฟังตี 5 นี่เจ้า ฟังหาป๋า อ๋อ อันเมืองจีโลงเนี่ยเนาะ เมืองจีโลงเจ้า โอ้ ใจ๋ดี ได้ยินกำยองดีนะ อันนี้ก็ รอมาจนวันติดแล้ว แม่นอะ อนุรักษ์วรรณกรรมเฮาเนาะ ภาษายอง ถ้ายองบ่อู้แล้วใผจะมาอู้เนาะ นั่นน่ะเจ้า คนยองเนี่ยอยู่ต่ำก็หายขึ้นยำ หายใจ๋ขึ้นยอง มันจึงมีเพลงเปิ้นแล้วเนาะ เจ้า ปอยหลวงวังสะแกงเนี่ย อาจ๋ารย์ด็อกเตอร์ อัน อาจ๋ารย์ด็อกเตอร์ชินชัย โอ้ ฮู้จักเปิ้นดีอยู่ก่ะ อ๋อ เจ้า อ๋อ อันนั้นก็แบบวันปางก็ไปปะกะหั้น ไปนอนกะหั้นน่ะครับ อาจ๋ารย์ชินชัย แก้วเรือน เจ้า เปิ้นเป๋นด็อกเตอร์ ใจดี โอ้ ใจดี อู้จ๋าเก่งเน่อ เจ้า มีเจ้าหูนัก โอ้ นักปราชญ์ท่านนึ่ง แต่งเพลงได้นะ เจ้า เปิ้นเอาแผ่นซีดีหื้อตุ๊ลุงมาหลายเพลง เพลงเปิ้นแต่งเอง เป๋นอำเภอ อำเภอบ้านโฮ่ง อำเภอลี้ อำเภอป่าซาง อี้ก่ะ ในจังหวัดละปูนนะ เก่งแต๊ๆ แม่ครูไปตางใดก่ะวันเนี่ย แม่ครูไปตางใดเจ้า ฟังธรรมทุกบ่ายทุกเจ๊า มันตึงมีตลอดวันน่ะ มีตลอดวันน่ะ แล้วเขียนมาหน่อย เปิ้นว่าเลยความดี แม่ครูอย่าว่าเลยความดีสักหน่อยเลยเหรอ เอาเลย เอาเลย ความดีทำเอาไว้ยิ่งดี ยักขโมยราวีบ่ได้ ไม่ใช่ดีแต่เขา เราก็ดี ไม่ใช่ดีแต่เรา เขาก็ดี อยากได้ดีไม่ทำดีนั้นมีมาก ดีแต่อยาก หากไม่ทำ น่าขำหนอ อยากทำดี ต้องทำดีอย่ารีรอ ดีแต่ขอ รอแต่ดี ไม่ดีเอ่ย เจ้า โอ้ เน็ต เน็ตเน่อ ความดี ความดี ขอบคุณแม่ครูนักๆ เน่อ เจ้า โอ้ สาธุ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ เจริญปอน ผู้ก็โทรมาแถม สาธุ แม่จิตเขาเนี่ยก็อยู่หน้าวัดเมืองจีอะ โทรมาเน่อแม่จิต เจริญปอน เจ้า เจ้า แม่หลวงอะ โอ้ แม่หลวงสายฝนมาแล้ว ว่าตี 3 ตี 3 แล้วหลับตื่นๆ มาเถิงห้องพอดี มันตึงยาวเด้อ ฟังตอนใดก็ได้ เจ้า แม่หลวงสายฝน หนองผาขาว นี่อยู่แจ้งนะ เปิ้นนั้นอนุมัติหื้อตุ๊ลุงออกแตนกั๋นเลยอะ ตุ๊ลุงก็เมายาวเลย เปิ้นว่าลากยาวเถิง 7 โมง เปิ้นว่าอั้นนี่เนาะ เจ้า เพราะว่าอัน ผมติดงาน ติดงานบ้านใหม่เนี่ย ท่านมหาประสิทธิ์ก็บ่ว่างอันนี้ ตุ๊ลุงลากยาวเลยนี่ เจ้า ลากยาวเถิง 7 โมงบ่ได้ ตุ๊ลุงก็เลยไปนึ่งข้าวหรือไป นั่น วางเว้น วางเว้นแล้วก็ไปบอกหื้อตุ๊น้อยไปนึ่งข้าวกับเนย ไหนได้ยินยาวอีกเนาะ นั่นก่ะ ถ้าอย่างปกติเนี่ยได้ยินเสียงหน่อย มันใจ๋มันสู้ มีหยังก็ว่าไป เอาธรรมเปิ้นก็เอาหื้อมาเนี่ย อาจ๋ารย์พระครูอะ พระครูอภิวัฒน์น่ะ เดือนหน้านี่พระครูสถิตเขาเปิ้นก็ได้มาแล้ว ได้ยินก็อาจจะได้ไป มาอ๋อ ก๋ำลังใจ๋ตุ๊ลุง ขอบคุณแม่หลวงสายฝนนักๆ เน่อ สาธุ สาธุ นี่อยู่หลายปิ้งเนี่ยนะ หันหลังคาวิหารอยู่เน่อ หนองผาขาวเนี่ย เจริญปอน กราบไหว้สาเจ้าท่านตุ๊ลุง โอ้ มาแล้ว ปี้น้องเมืองลี้ส่งข่าวปรากฏ แม่บัวเขียว ก็ฟังอยู่เจ้า ฟังแต่เจ๊าละเนาะ ดีก่ะ เจ้า ให้ก๋ำลังใจ๋ท่านเน่อ ขอบคุณหลายๆ เน่อ เจ้า อันนี้มาแตนเปิ้นเนาะ สาธุ สาธุ โอ้ เวลาทั้งกึ่งชั่วโมงป๋ายเลยนะ จ้วยกั๋นอู้เน่อ จ้วยกั๋นอู้ เจริญปอน สายก็กึ๊นอยู่นะ เจ้าตุ๊ลุง อันนี้ไหนเนี่ยฮะ แม่เหรอ เมืองลี้เจ้า แม่อำพรเจ้า โอ้ บ่ยังมาแท็ดกั๋นนี่นำเลยได้ เขาแล้วนี่ก็แท็ดกั๋นเนี่ย เจ้า แม่อำพรนะ เมืองลี้ หลังอำเภอเนาะ เจ้า หลังอำเภอเจ้า ฟังอยู่ตึงวันเจ้า อ๋อ ดีก่ะ ดีก่ะ มันเมินน่ะ ได้ยินตุ๊ลุงเตือนเน่อ มันได้แม่นมาเตือนนึ่ง เพราะว่าอาจ๋ารย์พระครูเปิ้นหื้อแตนกั๋นไว้ก่ะ เจ้า